이거 보이시나요? 매년 여름 먼지와 곰팡이를 마시고 살았네요. 3년 전에 세척했는데도 이렇게 심각해요. LG전자 자회사의 하이엠 솔루텍에서 에어컨 세척을 했는데 꼼꼼한 준비와 특허받은 세척 장비, 환경 친화적 전용 약품을 사용해요. 이 구정물들 보이시죠? 이걸 모르고 살았다니. 체계적인 전문 프로세서로 꼼꼼하고 전문적으로 청소해주세요. 청소하고 나니 속이 시원하네요. 현재 예약하면 4월 30일까지 20% 할인받을 수 있어요. 마무리까지 깔끔하게 해주셔서 좋았어요. 쾌적하고 건강한 여름을 위해 우리 에어컨 청소 한번 해볼까요?